항상 추자도에 있는 봉골레산으로 발걸음을 옮깁니다. 구불구불 오솔길을 지나면 봉골레산 정상으로 향하는 산책로가 나옵니다. 정상에 올라보는 자연의 모습과 내려다보이는 추자도의 모습이 아름답다고 합니다. 표지판의 안내를 따라 열심히 산을 오르는 등산객들도 보입니다. 옆으로는 솔솔 부는 바람에 간 잎사귀와 꽃봉오리를 튼 꽃과 나무들이 고개를 기웃거리고 있습니다. 아빠야, 어디를 가야 당신의 마음처럼 살 수 있을까? 가장 큰 별이 보이는 우리 동네, 따뜻한 햇살 꽃이 피는 봄에 그댈 위로해요, 그댈 사랑해요, 그대만의 노래로. 우거진 나무 사이 맑은 공기를 마시며 오르는 등산길은 힐링 그 자체인데요. 봉골레산 정상에 올라서서 본 모습 또한 정말 아름답습니다. 바다 멀리 보이는 섬들과 조각조각 이어붙여 놓은 것만 같은 산은 예술입니다. 아, 좀 전에 들린 상추장도 보이네요. 산 정상에는 지친 다리를 쉬게 해줄 정자와 예쁜 꽃밭이 기다리고 있습니다. 정자에 앉아 준비한 도시락을 먹거나 꽃밭에서는 여유로운 시간을 보내며 형형색색의 꽃들을 감상해 볼 수 있습니다. 꽃이 피는 봄에 다채로운 봉골레산의 모습을 눈으로 간직해 봅니다. 익숙한 골목 뒤에 숨어 있다가 그대 오기만 오기만 기다린 그때가 자꾸만 떠올라. 하산하여 다음으로 갈 곳은 나바론 하늘길을 가는 길에 볼 수 있는 후포 해변입니다. 너와 함께 하고 싶은 일들을 상상하는 게 요즘 내 일상이 되고. 바다가 보이는 해안길을 따라 걷다 보면 지금 한창인 유채꽃밭이 보입니다. 금모래 빛으로 멋진 해변길을 더욱 빛을 내고 있죠. 너의 행동에 설레어 하고 뒤척이다가 지새운 밤이 많아지는데. 환하게 눈을 밝혀주는 유채꽃밭을 지나면 후포 해변을 만나볼 수 있습니다. 후포 해변은 잘록한 섬 허리 부근에 위치한 작은 해변으로 드문드문 보이는 노란 유채꽃과 아기자기한 풍경이 매력입니다. 바다 밑에 뭐가 있는지 훤히 보일 정도로 맑은 물을 자랑하는데요. 파도 한 점 없는 잔잔한 후포 해변을 바라보고 있자면 마음도 안락해집니다. 하루 보는 나이 많아지는